明心嘅畫中河。喺寺中嘅老槐樹下，小和尚明心對住幅畫愁眉苦面，因為師父要佢畫一條永遠唔變嘅河。佢一嚟畫碧波蕩漾，師父搖頭話呢個唔係水嘅常態。於是佢改畫冰封嘅河。師父輕笑咁話：冰會融化變返水喎。佢發晒脾氣咁亂畫，話係畫條暴雨中嘅河。師父嘆氣話：雨停河又變清啫。明心掉咗支筆，好無禮貌咁大叫：根本冇咁嘅河。於是師父拉佢去到河邊，同佢講：你聽下，向呢一刻，水聲淙淙，落葉逐波。師父指尖輕輕掂下水面，話：河依風起舞，隨四季換衣，憑石改道，河水從未不變，但卻此刻真實。明心微笑：哦，我明啦，我就畫家陣嘅河。明心最終俾師父嘅話，畫紙留白，淨係貼一片濕漉漉嘅落葉。師父同明心講：河依萬緣生，畫依此刻心。